พี่น้อง ผู้ข้าสิมาฝากไปถึงคนที่ชอบเฮ็ดให้คนผิดกัน แยกเป็นฝักเป็นฝ่ายหนึ่ง เป็นบาปมหันต์ เฮ็ดให้ศิลปินไปผิดกับพ่อกับแม่ ไปเถียงกับพ่อกับแม่เพิ่นหนึ่ง เป็นบาปมหันต์ ใกล้เคียงกันกับอนันตริยกรรม คือกรรมหนักมีอยู่ห้าอย่าง พระพุทธเจ้าทรงตรัสว่ากรรมหนักของมนุษย์มีอยู่ห้าอย่าง ผู้ใดเฮ็ดผิดข้ออย่างห้าอย่างนี้ เว้นสวรรค์เว้นนิพพาน มีนรกเป็นบ่อนไปบ่อนเดียว พี่น้องเอ๋ย ห้าข้อ ข้อหนึ่ง มาตุฆาต ปิตุฆาต อรหันตฆาต โลหิตตุบาท ทำสังฆเภท คือฆ่าพ่อ ฆ่าแม่ ฆ่าพระอรหันต์ เฮ็ดพระพุทธเจ้าทรงห่อพระโลหิต แล้วก็ทำให้สงฆ์แตกแยก ห้าข้อนี้เป็นอนันตริยกรรม เป็นกรรมหนัก ใครทำผิดห้าข้อนี้ เว้นสวรรค์ เว้นนิพพาน มีหม้อนรกเป็นบ่อนไปบ่อนเดียว พี่น้องเอ๋ย ฉะนั้นแล้ว อย่าไปชวนให้ศิลปินเฮาไปผิดกับพ่อกับแม่ อย่าไปเฮ็ดให้กันแตกแยกเป็นฝักเป็นฝ่าย เป็นบาปมหันต์ พี่น้องเอ๋ย ตกนรกหมกไหม้หม้อกระทะทองแดง พ่นบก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  พู้นแหล้ว ไปพ้อกันอยู่หม้อนรกกันแล้ว ผู้ใดมักเฮ็ดให้คนผิดกัน พี่น้องเอ๋ย เป็นบาป เฮ็ดให้คนฮักกันเนี่ย สิเป็นบุญเป็นกุศล พ้อกันอยู่เมืองฟ้าเมืองสวรรค์พู้น คันซุมเจ้าอยากพ้อกันอยู่หม้อนรกก็ อ้าว ยุให้ผิดกันต่อไป อันนี้พระพุทธเจ้า เป็นคำพระพุทธเจ้า ถ้าซุมเจ้ายังนับถือศาสนาพุทธ ยังเชื่อคำสอนในพระพุทธองค์อยู่ พระพุทธองค์ตรัสไว้ห้าข้อ อนันตริยกรรมนะ พี่น้องเอ๋ย แม่นว่าบ่ได้ฆ่าพ่อฆ่าแม่ เพียงแต่ทำให้เพิ่นเสียอกเสียใจหรือเจ็บปวดรวดร้าว ตีน้อยเดียวนี่ก็เป็นบาปมหันต์เด้ พระโมคคัลลานะ อัครคาสาวกเบื้องซ้ายของพระพุทธเจ้า เป็นพระอรหันต์ที่มีฤทธิ์มาก เหาะเหินเดินอากาศ ปราบครุฑปราบนาคได้นั่นน่ะ เพิ่นมรณภาพ เพิ่นนิพพานโดยคนถูกโจรทุบจนตาย เนื่องจากว่าเพิ่นเคยตีแม่ ตีแม่ซื่อๆเนี่ย ถืกคนทุบจนตายอยู่ 500 ชาติ พี่น้องเอ๋ย บาปจากการตีแม่ พี่น้อง อันช่วงที่เพิ่นสินิพพานเนาะ เขาเจ้าอิจฉาพระพุทธศาสนาว่าฮุ่งเฮืองเหลืองเหลี่ยม ย้อนมีพระโมคคัลลานะนี่แหละ ลาวฤทธิ์หลาย ฉะนั้นแล้วจงไปจำกัดพระโมคคัลลานะ ไปกำจัดพระโมคคัลลานะ จ้างโจรไปทุบลาว ไปตีลาวจนร่างกายแหลกละเอียด แต่ว่าลาวเป็นผู้มีฤทธิ์มาก หลังจากโจรเขาหนีไป ลาวก็ประสานร่างกายให้กลับมาเป็นคือเก่า แล้วก็ไปทูลลาพระพุทธเจ้าว่า ผู้ข้าขอนิพพานก่อนเด้อ ไปนิพพานก่อนเด้อ ผู้ข้าคือสิอยู่ต่อบ่ได้ดอก ระลึกถึงกรรมเจ้าของเคยตีแม่แต่ชาติที่แล้วนี่ แต่ชาติก่อนๆพุ้น คือสิหนีกรรมนี้บ่ได้ ชาตินี้เป็นชาติสุดท้าย ชาติที่ 500 แล้วนี่ ที่ถืกเขาเจ้ามาทุบตุยเนี่ย พี่น้องเอ๋ย อดีตชาตินะเด้อ ชาติตั้งแต่ก่อนๆมาพุ้น พี่น้องเอ๋ย แม่เพิ่นตาบอด เพิ่นเป็นผู้บ่าว บัดนี้ได้เมียมาเลี้ยงแม่ เมียเพิ่นบ่มักแม่ย่าตาบอด ผัวไปไฮ่ไปนา อยู่กับย่าสองคนนี่ ยายถ้วยผู้ลูกไพร่น่ะเด้ ยายเฮือนยายซาน ยายถ้วย ยายเสื้อผ้า ยายเข้าของ เต็มเฮือนเต็มซาน ผัวกลับมาก็บอกว่า แม่ย่าน่ะเอาอีกแล้ว เฮ็ดเฮือนซานหก โอ้ย หนูล่ะเก็บเฮือนเก็บซานบ่สละสนาย หนูล่ะเมื่อยแม่พี่ เอาลาวไปถิ่มซะเปียงพุ้นตั๊ว ซอผัว ซอผัวหาเลี้ยง ซอมื้อนั้น ซอมื้อนี้ มื้อแรกผัวก็บ่เชื่อดอก ซอดูหลายผัวก็เลยใจอ่อน ก็เลยสิเอาแม่ไปถิ่ม ไปถิ่มกลางโคกกลางป่า แม่ตาบอดนะ พาแม่ขี่เกวียนไป บอกตั๋วแม่ว่าสิไปยาม พาไปยามพี่น้อง ฮอดกลางป่ากลางเขาบัดเนี่ย ลูกไปตักน้ำมาให้กินเด้อแม่ ถ้าลูกอยู่เทิงเกวียนนี่เด้อ ว่าซั่นว่านั่นน่ะ พอแต่เพิ่นลงจากเกวียนปั๊บ ผู้เป็นลูกชายน่ะ แปลงเสียง แม่ตาบอดเด้ กลาย ท่านดัดเสียงเป็นเสียงโจร อีเฒ่า มึงมีเงินมีทอง เอามาให้เบิด กูเป็นโจร กูมาปล้น ว่าซั่นว่านั่นน่ะ ว่าซั่นกูสิฆ่ามึง ว่าซั่น แม่ก็ว่า แม่บ่มี แม่บ่มีหยัง แม่ตาบอด ว่าซั่นกูสิฆ่ามึง ซั่น จับค้อนทุบแม่ พี่น้องเอ๋ย แม่เจ็บปวดรวดร้าว แทนที่สิฮ้องขอชีวิต ฮ้องบอกลูกชาย ลูกเอ้ย หนีไปไกลๆ เด้อลูก ว่าลูกชายไปตักน้ำมาเจ้าของกิน หนีไปไกลๆ เด้อ ทางพี้มีโจรเด้อ มึงอย่ามาเด้อลูกเด้อ บ่ต้องห่วงแม่ หนีไป หนีไป บัดนี้ลูกชายแท้ๆ น่ะแปลงเสียงเป็นโจร โอ้ย น้ำตาตกใน แม่ถืกฆ่าสิตายแล้วยังห่วงเจ้าของ ยังห่วงลูก นี่ล่ะความฮักแม่นั่นน่ะ ก็เลยคิด โอ้ย แม่กูฮักกูปานนี้ กูก็ยังสิฆ่าลาวได้ลงคอเด้อ ก็เลยเปลี่ยนจิตเปลี่ยนใจ แปลงเสียงจากเสียงโจรเป็นเสียงเจ้าของ ทำท่าว่าลูกมาไล่โจรหนีแล้วล่ะแม่ โจรมันไปแล้ว โจรมันเลยไปแล้ว อย่าย้านมัน ว่าซั่นว่านั่นล่ะ ก็เลยพาแม่กลับเฮือนกลับซานคือเก่า บ่ได้ฆ่าแม่ ตีแม่เฉยๆ น่ะ ผลกรรมนี้น่ะ ตกนรกหมกไหม้อยู่หลายปี เกิดมาเป็นมนุษย์ถูกคนทุบตายอยู่ 500 ชาติ พี่น้องเอ๋ย พี่น้อง นี่ละ นี่ละ กรรมหนัก กรรมหนัก การเฮ็ดผิดกับพ่อกับแม่นั่นน่ะ อย่าจะไปชวนศิลปินให้ผิดกับพ่อกับแม่ แล้วก็เฮ็ดให้สงฆ์แตกแยกหนึ่ง คือกันกับเฮ็ดให้คนแตกแยกกันนี่ละ ผิดพลาดกันนี่ละ ตกหม้อนรกหมกไหม้คือกัน ด้วยรักและเป็นห่วง ผู้ใดสิเชื่อก็เชื่อ บ่เชื่อก็แล้วแต่ อันนี้เป็นคำสอนพระพุทธเจ้า คันว่าเจ้าของเป็นศาสนาพุทธ เอาพระพุทธ พระธรรม พระสงฆ์เป็นสรณะอยู่นั่นน่ะ จงเชื่อคำสอนพระพุทธเจ้า สิได้เอิ้นว่าเป็นพุทธศาสนิกชนที่แท้จริง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ